హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ లెవెల్ 2 భగవద్గీత యథాతథం క్లాసులలో మనము ఇప్పటి వరకు 7 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు 8వ అధ్యాయాన్ని మనము 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి ఈ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో దీన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పద కమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము 7వ అధ్యాయమైనటువంటి జ్ఞాన విజ్ఞాన యోగము భగవద్విజ్ఞానము అనేటువంటి అధ్యాయంలో ముఖ్యంగా మానవుడు పూర్తిగా కృష్ణ చైతన్యము కలవాడు ఎలా కాగలడో అనేటువంటి అంశాన్ని ఆ అధ్యాయంలో మనము చూసినటువంటిది. సో అంతేకాకుండా ఇంకా ఆ అధ్యాయంలో ముఖ్యంగా కృష్ణ చైతన్య స్థితి, కృష్ణ చైతన్యం గల వ్యక్తుల యొక్క సాంగత్వము, అలాగే ఆ భగవంతుడిని ఆశ్రయించినటువంటి ఒక 4 రకాలైనటువంటి వారి గురించి, అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి పుణ్యాత్ములైనటువంటి ఆ 4 రకాలైనటువంటి వారి గురించి, ముఖ్యంగా ఆర్తుడు, జిజ్ఞాసువు, అర్ధార్థి, ఆ బ్రహ్మ జ్ఞానము కలిగినటువంటి అంటే పరమాత్మ జ్ఞానము కలిగినటువంటి వారు. సో అలా మరి ఆ జరా మరణ రోగ విముక్తి, ఆ దేవదేవుణ్ణి సేవించేటువంటి విధానాలు మొదలైనటువంటి అంశాలను ఆ భగవంతుడు అర్జునుడికి చెప్పడం ద్వారా మనము ఆ అధ్యాయంలో చూసినటువంటివి. దానికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం కూడా మనము ఆ అధ్యాయంలో చూసినటువంటిది. ఎందుకంటే ఆ కృష్ణ చైతన్య కార్యకలాపాలలో ప్రత్యక్షంగా నిమగ్నుడై శ్రీకృష్ణ భగవానుని ఆ శాశ్వత సేవకుడు
సహజ స్థితిని పొందుతాడు అని, అటువంటి స్థితిలో అతడు విశుద్ధమైనటువంటి భక్తిమయ సేవలో ఆ దేవుని యొక్క వైభవాన్ని తీసుకోగలుగుతాడు అనేటువంటి అంశాన్ని కూడా మనము చూసినటువంటిది. సో సకల శాస్త్రాల యొక్క సారాంశము ఆ భగవద్గీత 7వ అధ్యాయంలో మనకి తెలియచేయబడినటువంటిది చూసాం. సో ఇక ఈరోజు మరి ఆ విధంగా పొందినటువంటి జ్ఞాన విజ్ఞానాల ద్వారా, అంటే ఆ భగవద్ విజ్ఞానం ద్వారా నెక్స్ట్ మనం ఈరోజు భగవత్ ప్రాప్తి, ఆ భగవంతుని యొక్క ప్రాప్తి ఎలా కలుగుతుంది అనేటువంటి అంశాన్ని మనము చూసేటువంటి అధ్యాయము ఈ 8వ అధ్యాయము మనము చూస్తూ ఉన్నాం. ఎందుకంటే ముఖ్యంగా ఈ అధ్యాయంలో ఇంతకుముందు భగవద్ విజ్ఞానాన్ని అంతా కూడా విన్న తర్వాత అర్జునుడు కొన్ని ప్రశ్నలు ఈ అధ్యాయంలో అడగడం జరుగుతూ ఉంటుంది. దానికి ఆ భగవంతుని సమాధానం మనము చూస్తాము. సో మొదటి 2 శ్లోకాలలో అర్జునుడు మరి ఇక్కడ ఆయన అడిగేటువంటి ప్రశ్నలు, తదుపరి 3వ శ్లోకం నుండి ఆ భగవంతుని యొక్క సమాధానము మనము ఈ అధ్యాయంలో చూడబోయేటువంటి అంశాలు ముఖ్యంగా. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు అంటూ ఉన్నాడు. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తమధిదైవం కిముచ్యతే. సో అర్జున ఉవాచ, అర్జునుడు అడుగుతూ ఉన్నాడు, ప్రశ్నిస్తూ ఆయన అడుగుతూ ఉన్నాడు ఏమని? ఓ ప్రభు, ఓ పురుషోత్తమా. సో ఇక్కడ పురుషోత్తమా అంటూ అడిగినట్టు, కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమా. సో ఆ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుల వారిని అర్జునుడు అడుగుతూ ఉన్నాడు, హే ప్రభు, హే పురుషోత్తమా అంటూ, బ్రహ్మము అనగానేమి, బ్రహ్మము అననేమి, ఆత్మ ఎనగానేమి, కామ్య కర్మలు అంటే ఏమిటి, అలాగే భౌతిక సృష్టి అంటే ఏమిటి, అంటే ఈ భౌతిక ప్రపంచము అంటే ఏమిటి, మరి దేవతలు ఎవరు, దయతో నాకు ఇది వివరింపుము అంటూ ఆయన అడుగుతూ ఉన్నాడు. ఎందుకంటే ఈ అధ్యాయంలో బ్రహ్మము అంటే ఏమిటి అనేటువంటి కొన్ని ప్రశ్నలు ఆయన వేస్తూ ఉన్నటువంటి, ముఖ్యంగా ఇక్కడ ఈ శ్లోకంలో బ్రహ్మ అంటే ఏంటి, ఆత్మ అంటే ఏంటి, కామ్యకర్మలు అంటే ఏంటి, భౌతిక సృష్టి అంటే ఏంటి, దేవతలు అంటే ఎవరు, నాకు వివరించు అంటూ ఆయన అడుగుతూ ఉన్నటువంటిది. సో ఎందుకంటే అలాగే ఇంకా ఆయన అడుగుతున్నాడు, అది కథం కోత్రా దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. ఇంకా అడుగుతున్నాడు అర్జునుడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు, యజ్ఞమునకు ప్రభువు ఎవరు, అంటే యజ్ఞ ప్రభువు ఎవరు, అతడు ఏ విధంగా దేహమునందు వసించుచుండును, భక్తియుత సేవనందు నిలిచిన వారు మరణ సమయమున నిన్ను ఎట్లు ఎరగగలుగుతారు అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడిగినటువంటివి ముఖ్యంగా. సో మరి ఆ ప్రశ్నలలో ఇక్కడ అంతకుముందు అడిగినటువంటివి మొత్తం కలిపి ఒక 8 ప్రశ్నలుగా ఇక్కడ ఉండేటువంటివి. సో ఇక్కడ
బ్రహ్మము అనగానేమి, తర్వాత ఆత్మ అంటే ఏమిటి, కామ్యకర్మలు అంటే ఏమిటి, అలాగే భౌతిక సృష్టి, భౌతిక ప్రపంచమన్ని అధిభూతం అని చెప్తారు. అలాగే అది దైవం, దేవతలు ఎవరు, సో అనేటువంటి ఈ ప్రశ్నలు, అలాగే ఇంకా ఈ శ్లోకంలో అడిగినటువంటిది యజ్ఞ ప్రభువు ఎవరు, అతడు ఈ దేహం నందు ఎక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు మరణ సమయంలో నిన్ను ఏ విధంగా తెలుసుకోగలరు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. సో వీటికి సమాధానమే ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు చెప్తున్నటువంటిది. సో ముఖ్యంగా ఈ రెండవ శ్లోకంలో ఆ ప్రయాణ కాలే అనేటువంటిది, అంటే ఇక్కడ సాధారణంగా ఆ యజ్ఞ ప్రభువు, ఎందుకంటే ఆ బ్రహ్మ శివాదులతో కూడినటువంటి ప్రధాన దేవతలలో విష్ణు ముఖ్యుడు కనుక ఆ అలాగే కార్యనిర్వహణలో ఇంద్రుడు ముఖ్యుడు కనుక ఇంద్రుడు మరియు విష్ణు ఇద్దరు కూడా యజ్ఞ ప్రభువులుగా చెప్పబడుతూ ఉండేటువంటిది. ముఖ్యంగా విష్ణుకి దాన్ని సూచిస్తూ వాడబడేటువంటి పదం అది యజ్ఞ అంటూ ఆయన అడిగినటువంటి దానికి ఇక్కడ ఇంద్రుడు లేదా విష్ణువుని సూచించేటువంటి పదంగా మనము ఇక్కడ వాడుతూ ఉండేటువంటిది. సో మరి అలాగే ఆయన మధుసూదనుడుగా సంబోధించబడినటువంటి వాడు. అలాగే ముఖ్యంగా ఈ శ్లోకంలో ప్రయాణ కాలే అనేటువంటి పదం కూడా, అంటే మరణ సమయంలో మరి నిన్ను ఎలా, ఎందుకంటే మరణ సమయంలోనే పరీక్షించబడుతూ ఉంటుంటుంది. అంటే మనం ఏదైతే పరీక్షలు రాస్తూ ఉంటామో, పరీక్ష ఎన్నిసార్లు చదివిందంతా కూడా పరీక్షలు రాసేటువంటి సమయంలో లాగే మరణ సమయంలోనే ఇవన్నీ కూడా జరుగుతూ ఉండేటువంటిది. సో కనుకనే మనకి ఈ శ్లోకంలో ముఖ్యంగా ప్రయాణ కాలేపి అంటే మరణ సమయంలో, అంత్యకాలంలో అనేటువంటిది ముఖ్యంగా చెప్పబడుతూ ఉంటుంటుంది. ఎందుకంటే మరి మనము మరణ సమయంలో పరీక్షింపబడతాము అని చెప్తూ ఉంటుంటారు. అందుకే మనకి ఇప్పుడు సరే ఇప్పుడు ఉన్నటువంటి పరిస్థితి, పూర్వకాలంలో చివరికి ఎవరైనా చనిపోతూ ఉన్నారు అనేటువంటి సమయంలో ఆ భగవంతుని యొక్క పటాలను చూపించడం కానీ, భగవంతుని యొక్క నామాలను పలికించడం కానీ జరుగుతూ ఉంటుంది. కానీ మరి నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలో లేనటువంటి వాళ్ళు ఆ భగవంతుని స్మరించడం అనేటువంటిది చాలా కష్టంతో కూడుకుని ఉన్నదిగా చెప్తూ ఉంటారు. ఎందుకంటే భగవంతుని యొక్క నామాన్ని ఏదో పలికించాలి అని చెప్పేసి ఉద్దేశంతో ఇస్తే కొంతమంది వాటిని కూడా ఆ సమయంలో పలకలేనటువంటి పరిస్థితి. ఎందుకంటే మనం జీవితంలో మనము సరిగా ప్రిపేర్ కాకపోతే ఎగ్జామ్స్ లో ఎలాగైతే రాయలేమో, ఈ మరణము అనేటువంటి పరీక్షలో కూడా అలాగే ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి నిత్యము కృష్ణ చైతన్య నిమగ్నులై ఉండువారు మరి అంటే నిరంతరము ఎవరు నిన్ను మరణ సమయంలో తెలుసుకోగలరు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అంటే మరణ సమయమున దైహిక వ్యాపారాలన్నీ కూడా కలత చెందబడుతూ ఉంటాయి. మనసు ఆ తగిన స్థితిలో ఉండదు. మరి ఆ దేహిక స్థితి కలత నుండి మానవుడు భగవంతుని స్మరించజాలకపోవచ్చు. అందుకే మనకి ఇక్కడ తెలుగు రాష్ట్రాల్లో మనకి ఆ నరసింహ శతకాలలో శేషప్ప కవి కూడా చెప్తారు, మరణ సమయంలో నేను నీ యొక్క స్మరణ చేస్తునో చెయ్యనో, కానీ ఇప్పుడే నేను నీ యొక్క స్మరణ చేస్తాను. ఎందుకంటే ఆ వేళ కపవాత పైత్యముల చేత నీ నామమును నేను పలకగలనో లేదో అంటూ చెప్తారు. అలాగే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా మహాభక్తుడైనటువంటి కులశేఖర మహారాజు ఆయన్ని దేవదేవుని గురించి ఈ విధంగా అంటుంటారు, ప్రియమైన ఓ ప్రభు, నేనిప్పుడు మిక్కిలి ఆరోగ్యవంతుడుగానున్నాను. నా మనసనడి హంస
నీ పాద పద్మములను ప్రవేశించగలిగి ఉండుట చేత నేనిప్పుడు వెంటనే మరణించినచో మేలుగా నుండునని ఆయన ప్రార్థిస్తూ ఉండేటువంటి ముకుందమాల స్తోత్రంలో ఆయన చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ జలాలలో ఉండేటువంటి పక్షి అయినటువంటి హంస పద్మములలోనికి చొచ్చుకుని పోయి వినోదమును వహించుస్తూ ఉంటుంది అని చెప్తారు. పద్మం నందు ప్రవేశించుట దాని స్వభావ సిద్ధమైనటువంటి క్రీడ. అందుచేతని ఇక్కడ ఈ ఉపమానం వాడారు అని చెప్తారు. అలాగే కులశేఖర మహారాజు కూడా భగవంతునితో ఇప్పుడు నా మనసు కలత లేకుండా ఉన్నది, నేను మిక్కిలి ఆరోగ్యవంతుడుగానున్నాను, నీ పాద పద్మములను స్మరించుచు నేను వెంటనే మరణించినట్లయితే నీ అందలి భక్తియుక్త సేవాచరణమును సమగ్రమగునని నా నిశ్చయ అభిప్రాయము అంటూ ఆయన చెప్తూ ఉంటారు. కానీ నేను నా యొక్క సహజమైనటువంటి మరణకాలం వరకు వేచి ఉన్నట్లయితే అప్పుడు నా దైహిక కార్యకలాపాలన్నీ చెదిరిపోవుట చేత నా గొంతు శ్లేష్మపూరితమై అంటే కపవాత పైత్యముల చేత మరి నీ నామము స్మరించుటకు నాకు శక్తి ఉంటుందో లేదో తెలియదు, అప్పుడేమి జరుగుతుందో నేను ఎరగలేను, కనుక ఇప్పుడే వెంటనే నేను మరణించి నిన్ను చేరుకుంటాను అనేటువంటి విషయంగా చెప్తూ ఉంటారు. సో ఆ విధంగా మనము నిరంతరము కూడా ఆ భగవన్నామ స్మరణ చేస్తూ ఉండాలి అనేటువంటిది చెప్పబడుతుంది. సో ఆ విధంగా అర్జునుడు అడిగినటువంటి ప్రశ్నలకు ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానము ఇక్కడ ప్రారంభమవుతుంది. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి సమాధానం చెప్తూ ఉన్నారు ఇక్కడ ఈ శ్లోకంలో. ఎందుకంటే ఆయన అడిగినటువంటి ఆ ప్రశ్నలలో కొన్నింటికి ఇందులో సమాధానము చెప్పబడుతూ ఉన్నటువంటిది. ఆయన చెప్తున్నారు, ఓ అర్జున, నాశన రహితమును గుణాతీతము అయినట్టి జీవుడే బ్రహ్మము అని చెప్పబడుతుంది. సో బ్రహ్మము మరియు ఆయన యొక్క నిత్య స్వభావమే అధ్యాత్మము అని చెప్పబడుతుంది అని చెప్తున్నారు. అంటే నాశనము లేనటువంటి అక్షరం అంటే నశింపు లేనటువంటిది, మరి ఈ గుణాలకు అతీతమైనదిగా చెప్తూ ఉంటుంటారు. నాశనము లేనటువంటిది గుణాతీతమైనటువంటి జీవాత్మ ఏదైతే ఉన్నాడో జీవుడే బ్రహ్మము అని పిలువబడుతుంది. అలాగే అతని యొక్క ఆ శాశ్వత స్వభావం ఏదైతే ఉందో, నిత్య స్వభావం ఏదైతే ఉందో అది అధ్యాత్మము అని చెప్పబడుతుంది అని చెప్తారు. అంటే ఇక్కడ బ్రహ్మము అంటే ఏమిటో చెప్తున్నారు, అధ్యాత్మము అంటే ఏమిటో చెప్తూ ఉన్నారు. ఇక మూడవది కూడా ప్రాణుల భౌతిక దేహ ఉద్భవమునకు సంబంధించినటువంటి కార్యమే కర్మ లేక కామ్య కర్మము అని చెప్పబడుతూ ఉన్నది అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. సో అంటే బ్రహ్మము నాశరహితమైనటువంటిది మరియు శాశ్వతమైనది. దాని యొక్క సహజమైనటువంటి స్థితి యందు ఎన్నడూను ఎట్టి మార్పు ఉండదు అని చెప్తూ ఉంటుంటారు. సో మరి ఆ బ్రహ్మానికి అతీతంగా ఉన్నటువంటిదే పరబ్రహ్మం. సో మరి బ్రహ్మము జీవునిగా సూచించబడగా పరబ్రహ్మము దేవదేవుడైనటువంటి శ్రీకృష్ణుడుగా చెప్పబడేటువంటిది. సో మరి ఇక్కడ ప్రాణి జీవాత్మ అని బ్రహ్మము అని చెప్పబడును. అలాగే పరబ్రహ్మంగా జీవుడు ఎప్పుడు కూడా చెప్పబడినటువంటిది. సో అలాగే ఈ ప్రాణుల యొక్క భౌతిక దేహాల అభివృద్ధికి సంబంధించినటువంటి కార్యం ఏదైతే ఉందో దానినే కర్మము లేదా కామ్య కర్మము అని అంటారు అని చెప్తున్నారు.
సో ఇంకా చెప్తున్నారు, అధిభూతం క్షరో భావ పురుషచ్చాదిదైవతం అధియజ్ఞో హమేవాత్ర దేహే దేహభృతాం వరా. సో ఇంకా చెప్తున్నారు ఆయన, అధిభూతం అంటే ఈ భౌతికమైన భౌతికమైన వ్యక్తీకరణము అధిభూతం అనేది. సో ఇక్కడ చెప్తున్నారు ఆయన, దేహదారులలో శ్రేష్ఠుడవైన ఓ అర్జున, నిత్య పరిణామశీలమైన భౌతిక ప్రకృతి అధిభూతము అని. అంటే ఇక్కడ నిరంతరము మార్పు చెందేటువంటిది, నిత్య పరిణామశీలమైన అంటే నిత్య పరివర్తనమానమైనటువంటి భౌతిక ప్రకృతి ఏదైతే ఉందో అది అధిభూతము, అంటే భౌతిక వ్యక్తీకరణము అని చెప్పబడుతుంది అని చెప్తున్నారు. భౌతిక వ్యక్తీకరణము, భౌతిక ప్రకృతి, అధిభూతం అనేటువంటిది భౌతిక ప్రకృతి. ఈ దేహంలాగా నిరంతరము మార్పులకు లోనయ్యేటువంటి ఈ భౌతిక ప్రకృతియే అధిభూతము అని చెప్పబడుతుంది అని చెప్తున్నారు. ఇక మరి అది దైవం అంటే కూడా అడిగాడు కదా. సో సూర్య చంద్రుల వంటి సర్వదేవతలతో కూడి ఉండేది విశ్వరూపమే అధిదైవత, అంటే అధిదైవము, అధిదైవము అనబడుతుంది. మరి దేహదారుల హృదయాలలో పరమాత్మ రూపంలో నిలిచి ఉండేది ఆ దేవదేవుడునైన నేనే అది యజ్ఞమును, అంటే యజ్ఞ ప్రభువును అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా బ్రహ్మము అంటే ఏమిటో చెప్పారు, అధ్యాత్మము అంటే ఏమిటో చెప్పారు, కామ్య కర్మ లేదా కర్మ అంటే ఏమిటో చెప్పారు అక్కడ 3. అలాగే ఇక్కడకు వచ్చేటప్పటికి ఈ శ్లోకంలో అధిభూతము, అలాగే అధిదైవము, అలాగే పరమాత్మ ఎక్కడ నిలిచి ఉంటాడు అనేటువంటిది, అలాగే మరి యజ్ఞ ప్రభువు, అధియజ్ఞుడు, యజ్ఞ ప్రభువు ఎవరు అంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది సాక్షాత్తు ఆ కృష్ణ భగవానుల వారే ఆ యజ్ఞ ప్రభువు అనేటువంటి అధియజ్ఞము, యజ్ఞ ప్రభువు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే భౌతిక ప్రకృతి నిరంతరము కూడా మారుతూ ఉండేటువంటిది. మరి ఈ భౌతిక శరీరములు సాధారణంగా మనకి 6 దశలలో ఉంటాయి అని చెప్తూ ఉంటుంటారు. అవే ఈ భౌతిక శరీరము పుట్టడము, మరి పుట్టినటువంటి అది కొంతకాలము అంటే పెరగడము, పుట్టిన తర్వాత పెరుగుతూ ఉంటుంటాయి జీవులన్నీ కూడా కదా. సో పెరగడము, పుట్టడము, సో అలాగే పెరగడము, తర్వాత కొంతకాలము నిలిచి ఉండడము, తర్వాత ప్రత్యుత్పత్తులను చేయడము, తర్వాత క్షీణించడము, చివరికి నశించడము అనేటువంటిది మనకి ఈ కలిగేటువంటి 6 దశలలో మనకి పుట్టడము, తర్వాత పెరగటము, కొంతకాలము నిలిచి ఉండడము, తర్వాత వాటికి సంబంధించినటువంటి జీవులను ఉత్పత్తి చేయడము అంటే ప్రత్యుత్పత్తి అని చెప్తుంటాం. తర్వాత క్రమంగా ఏమవుతుంది, ముసలిదై క్షీణిస్తూ ఉంటుంది, చివరికి నశించిపోవడం. సో ఇవి మనకి ఈ 6 దశలలో భౌతిక ప్రకృతిలో ఉండేటువంటి భౌతికమైనటువంటి శరీరాలు ఈ 6 మార్పులకు లోనవుతూ ఉంటుంది అని చెప్పబడుతూ ఉంటుంది. సో భౌతికమైనటువంటి ఈ శరీరం, సో అటువంటి ఈ భౌతిక ప్రకృతియే అధిభూతము అనబడుతుంది. సో ఎందుకంటే ఈ భౌతిక ప్రకృతి అనేటువంటిది ఒక నిర్దిష్ట సమయంలో సృష్టించబడుతుంది, మరొక సమయంలో అది నశించిపోతుంది. అంటే పుట్టినది ప్రతిదీ కూడా నశించిపోతుంది. భగవద్గీత మనకు 2వ అధ్యాయం చెప్పినాం, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వాడు మళ్ళీ పుట్టక తప్పదు అని చెప్తూ ఉంటాడు.
సో కాబట్టి సృష్టించబడినది ఏదైనా అది నశించియే తీరుతుంది అని చెప్తుంటారు. అలాగే సమస్తమైనటువంటి దేవతలు మరియు సమస్త లోకాలతో కూడినటువంటి ఆ భగవానుని యొక్క విశ్వరూపమే మనకి ఆ అది దైవంతగా చెప్పబడుతుంది, అది దైవంగా చెప్పబడుతూ ఉంటుంది. సో మరి ఇక ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే అది యజ్ఞుడు అని చెప్పబడినటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ విధంగా అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలలో దాదాపుగా అన్నింటికీ కూడా ఈ 2 శ్లోకాల ద్వారా సమాధానం చెప్తున్నారు. కానీ మరి మరణ సమయంలో నిన్ను ఏ విధంగా గుర్తుపెట్టుకోవాలి అనేటువంటి ఒక్క ప్రశ్నకి ఈ అధ్యాయం అంతా కూడా, అంటే ఆ భగవంతుని యొక్క సేవలో ఆ భగవంతుణ్ణి నిరంతరము మన యొక్క వాస్తవికమైనటువంటి స్థితి ఏ విధంగా ఉండాలి అనేటువంటి మరి ఆ విషయాన్ని ఆయన ఇక్కడ మనకి వివరించేటువంటి అంశాలను మనము చూడవచ్చు. సో చెప్తున్నారు ఇక్కడ, అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కలేవరం యా ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో అంత్యకాలే చ అంటే జీవిత చివరి సమయమున అని అర్థం. మాం ఏవా అంటే నన్నే అని భావం వస్తుంది. అంత్యకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం. జీవితాంతము అంటే అంత్యకాలమున కూడా నన్నే స్మరించుచు, అంటే జీవితాంతము నన్నే స్మరించుచు దేహాన్ని విడిచేవాడు ఎవడైనా తక్షణమే అంటే చాలా స్వల్ప కాలంలో ఆ క్షణమే నా యొక్క దివ్య భావమును పొందుతాడు అంటూ చెప్తూ ఉన్నారు. ఈ విషయంలో ఎటువంటి సందేహం లేదు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో అంటే ముఖ్యంగా ఈ శ్లోకంలో కృష్ణ చైతన్యము యొక్క సో ప్రాముఖ్యము మనకి నొక్కి చెప్పబడుతూ ఉన్నటువంటిది. ఈ శ్లోకంలో కృష్ణ చైతన్యం యొక్క ప్రాముఖ్యతను మనకి చెప్తూ ఉన్నారు. ఏంటంటే కృష్ణ చైతన్యంతో దేహాన్ని విడినటువంటి వాడెవడైనా తత్క్షణమే తత్క్షణం ఆ క్షణమే తత్క్షణం ఆ దేవదేవుని యొక్క దివ్య స్థితిని పొందుతాడు. ఎందుకంటే దేవదేవుడు విశుద్ధులలో విశుద్ధముడుగా మరి అందుచేత స్థిరంగా కృష్ణ చైతన్య యుక్తులై ఉండు వారు కూడా విశుద్ధులై విశుద్ధములై ఉంటారు. సో కనుకనే ఇక్కడ మనకి ముఖ్యంగా స్మరణ అనేటువంటి పదం మావేవ స్మరన్ స్మరన్ అనేటువంటి పదము ముఖ్యంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే భక్తియుత సేవలో కృష్ణ చైతన్యమును మరి నిరంతరము స్మరిస్తూ అభ్యసిస్తూ ఉండేటువంటి వాళ్ళు. సో మనకి మరి ఆ భగవంతుని యొక్క నామము ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడేటువంటి అవకాశము మనకి ముఖ్యంగా భగవంతుని యొక్క నామము స్మరణం జీవితాంతము మనం జీవితమున అంతంలో విజయం పొందగోరినట్లయితే మనకి ఇస్కాన్ చెప్తూ ఉన్నట్లుగా రోజు కూడా ఆ భగవన్నామ స్మరణ చేస్తూ అదే ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడేసేటువంటి ఏకైక మార్గము మనకి
ఆ భగవన్నామ స్మరణం. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ మహామంత్రమును నిరంతరము జపించడము కీర్తించడము చెయ్యాలి అని చెప్తుంటారు. సో మనకి చైతన్య మహాప్రభువుల వారు భక్తులు అనేటువంటి వాడు ఎంతో ఓర్పును కలిగి ఉండాలి అని చెప్తారు. సో మన జీవితంలో ఎన్ని ఆటంకాలు ఎదురవుతూ ఉన్నా వాటన్నిటినీ కూడా సహిస్తూ, సో మనకి భగవద్గీత 2వ అధ్యాయంలో కూడా చెప్తారు, మన జీవిత కాలంలో వచ్చేటువంటి కష్ట సుఖాలు లాభ నష్టాలు అనేటువంటివి జీవితంలో వచ్చేటువంటి చలికాలము ఎండాకాలము లాంటివి మాత్రా స్పర్శాస్తు కౌంతేయ అంటూ చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి ఆ మహామంత్ర జపాన్ని, అంటే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి మహామంత్రాన్ని కొనసాగించి జీవితమంతా కూడా ఆ కృష్ణ చైతన్య సంపూర్ణ ప్రయోజనాన్ని అతడు పొందగలడు అనేటువంటి విషయాన్ని మనకిక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో కాబట్టి ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ ఉండాలి అనేటువంటిది మనకి చెప్పబడుతుంది. సో ఇంకా చెప్తున్నారు, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. ఓ కౌంతేయ, దేహమును త్యజించినప్పుడు మానవుడు ఏ భావమును స్మరించునో అదే భావమును అతడు నిశ్చయంగా పొందుతాడు. అంటే మరణ సమయంలో మనం ఏ భావనతో ఉంటామో ఆ భావానికి అనుకూలమైనటువంటి విషయాన్నే పొందుతాము అని చెప్తారు. కాబట్టి మరి జీవితాంతము శ్రీకృష్ణుని స్మరించుచు శరీరాన్ని విడిచినటువంటి మానవుడు ఆ దేవదేవుని యొక్క దివ్య స్వభావముని పొందగలడు అని చెప్తారు. కానీ శ్రీకృష్ణుడికి అన్యమైనటువంటి దాన్ని చింతించేవాడు కూడా అదే విధమైనటువంటి స్థితి పొందడం అనేది సరి అయినది కాదు అని చెప్తుంటారు. ఇక్కడ మనకి ఒక ఉదాహరణగా భరత మహారాజు ఉదాహరణ చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ భరత మహారాజు ఆయన ఈ భూమండలాన్ని అనేక వేల సంవత్సరాలు పరిపాలించి ఇక చివరికి తన రాజ్యాన్ని ఉండేటువంటి సో సంపదలను కుటుంబాన్ని అందరినీ వదిలేసి వానప్రస్థగా అరణ్యానికి వచ్చేసి ఒక ఆశ్రమాన్ని ఏర్పరచుకొని అక్కడ అతడు జీవిస్తూ ఉంటుంటాడు. ఆ భగవంతుని స్మరణలో నిరంతరము ఉంటూ ఉంటాడు. కానీ ఒకరోజు ఆయన ఆ నదిలో స్నానం చేసి నది ఒడ్డును కూర్చున్నటువంటి సమయంలో ఒక నిండు శూలాలుగా ఉన్నటువంటి జింక ఆ నదిలో నీళ్లు తాగడానికి వస్తుంది. అదే సమయంలో సింహగర్జన వినిపించి అది భయపడి, పిరికిదైనటువంటి ఆ జింక భయపడి ఆ నీటిలోనికి దూకి ఆవల ఒడ్డుకు చేరడానికి ప్రయత్నం చేస్తుంది. అది ఎప్పుడైతే అలా దూకిందో, నిండు శూలాలుగా ఉంది కాబట్టి రోజులతో ఉంటుంది, ఆ దేహం కడుపులో ఉన్నటువంటి చిన్న పిల్ల బయటపడుతుంది. అది గమనించకుండా అది అవతలికి వెళ్తుంది. ఆయాసంతో అది చనిపోతుంది. ఇక చిన్నపిల్ల ఏదైతే ఉందో ఆ జింకను తీసుకొచ్చుకొని తనతో పెంచుకుంటాడు ఈ భరత మహారాజు. పెంచుకుని ఇక మరి కాలం ఎవరికి ఆగదు కదా. సో ఇక ఆయన మరణ సమయంలో ఆ జింకతో పెంచుకున్నటువంటి మమకారం వల్ల అయ్యో నేను చనిపోతున్నానే, మరి తదుపరి ఈ జింక పరిస్థితి ఏమిటి అంటూ జింకను గురించి ఆలోచిస్తూ ఈ దేహాన్ని వదిలేస్తాడు. సో తదుపరి జన్మలో అతడు జింక శరీరాన్ని పొందాడు అని చెప్తుంటారు, అంగీకరించవలసింది. సో కాబట్టి మన జీవితంలో కాలంలో మనం ప్రోగేసుకున్నటువంటి ఇవే మన ఆలోచనలనే ప్రభావితం చేస్తుంటాయి. తదుపరి జీవితం మనకి ఏ భావాలతో మనం ఇప్పుడు ఉంటామో ఆ భావాలకు అనుకూలమైనటువంటి శరీరాన్ని మళ్ళీ పొందడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో కనుక మరి ఆ భగవంతుని యొక్క సేవ యందు నిమగ్నమై
నిరంతరము ఆ భగవన్నామ స్మరణ చేయడం వల్ల అంత్యకాలంలో కూడా ఆ హరే కృష్ణ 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 హరే హరే అనేటువంటి ఆ మంత్రాన్ని నిరంతరం జపిస్తూ ఉన్నట్లయితే ముక్త స్థితిని పొందగలుగుతారు అని చెప్తారు. అందుకే ఇక్కడ చెప్తున్నారు ఇంకా కంటిన్యూషన్ లో, తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయి అర్పిత మనోబుద్ధిర్ మామే వైశ్యస్య సంశయః. అందుచేత ఓ అర్జున, సర్వకాలములయందు నీవు నన్నే అంటే దేవదేవుడైన శ్రీకృష్ణున్నే స్మరించు. నీ విద్యుక్త ధర్మమైనటువంటి యుద్ధమును వనరింపుము. నీ మనోబుద్ధులను నా యందు స్థిరంగా నిలుపుట ద్వారా నిస్సందేహంగా నన్ను పొందగలవు అర్జున అంటూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని అంటే జీవుడు ముక్త స్థితిని చేరుకునేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణుడు అర్జునుడికి చేసినటువంటి ఈ ఉపదేశం ఏదైతే ఉందో అది సర్వ మానవాళికి ఉపయోగపడేటువంటిది అని చెప్తున్నారు. ఈ ఉపదేశం ఏదైతే ఉందో శ్రీకృష్ణుడు అర్జునుకు చేసినటువంటి ఈ ఉపదేశము కామ్యకర్మల యందు మునిగి ఉండేటువంటి మానవులందరికీ కూడా అత్యంత ముఖ్యమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇది సర్వ మానవాళికి ముఖ్యమైనటువంటి ఉపదేశం. ఎందుకంటే ఆయన చెప్తున్నారు, సర్వకాలముల యందు నన్నే స్మరించు, నీ యొక్క విద్యుక్త ధర్మాన్ని వనరించు, కర్మలన్నిటినీ కూడా ఆ భగవంతునికి మనసును ఆ భగవంతుని యందే స్థిరంగా నిలపడం వల్ల ఆ భగవంతుని యొక్క స్థితిని పొందుతూ ఉంటారు అని చెప్తారు. సో కాబట్టి మరి మానవులందరికీ కూడా అతి ముఖ్యంగా చెప్పబడుతుంది ఈ హరే కృష్ణ మహామంత్ర జపము కీర్తనల ద్వారా ఆ భగవంతుణ్ణి స్మరించవలను అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి ఆ భగవంతుని నామము ఆ భగవంతుడు అభిన్నులు అని చెప్తుంటుంటారు. సో కనుకనే దివ్యమైన శ్రీకృష్ణుని నామమును కీర్తించడం ద్వారా మనిషి నిస్సందేహంగా దివ్యలోకమైనటువంటి కృష్ణధామాన్ని గోలోక వృందావనాన్ని చేరుకోగలరు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, అభ్యాస యోగ యుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసును సదా నా నామస్మరణ యందే అంటే నా స్మరణ యందే నియుక్తం చేసి ఏ మాత్రము మార్గము తప్పకుండా నన్నే దేవదేవుడిగా ధ్యానించువాడు నన్ను తప్పక చేరగలడు అంటూ, అంటే ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో శ్రీకృష్ణ భగవానుడు తన స్మరణ యొక్క ప్రాముఖ్యతను చెప్తూ ఉన్నటువంటిది. అట్టి శ్రీకృష్ణుని స్మరణ శక్తి అదే హరే కృష్ణ మహామంత్రము జప కీర్తనల ద్వారా మానవుడు హృదయమునందు మరి ఆ చైతన్యం ఏదైతే ఉందో దాన్ని మేల్కొల్పుకోగలుగుతాడు అని చెప్తారు. ఎందుకంటే ప్రతి జీవులో కూడా చైతన్యము నిద్రావస్థలో ఉంటుంది. ఆ నిద్రావస్థలో ఉన్నటువంటి దాన్ని మనము జాగృత పరుచుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటి, మరి ఆ భగవంతుని ఏ విధంగా స్మరించాలో చెప్తూ ఉన్నారు ఈ 9వ శ్లోకంలో. అంటే భగవంతుని ఏ విధంగా స్మరించాలో చెప్తున్నారు ఇక్కడ మనకి ముఖ్యంగా. కవిం పురాణ మనుషాసితారం అనోరమరణీయాంసమనుస్మరేద్యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసా పరస్తాత్. సో ఇక్కడ కవిం అంటే సర్వజ్ఞుడుగను, పురాణం అంటే అతి ప్రాచీనుడుగను, అంటే ఆ దేవదేవుణ్ణి
సర్వజ్ఞుడుగాను అతి ప్రాచీనుడుగాను కవిం పురాణ మనుశాసితారం. సో అనుశాసితారం అంటే నియమించేటువంటి, శాసించేటువంటి వాడుగాను, నియమించేటువంటి వాడుగాను. అలాగే అనో అనియాంపం అంటే అణువు కంటే మిక్కిరి సూక్ష్మమైనటువంటి వాడుగాను, అంటే సూక్ష్మాతి సూక్ష్మమైనటువంటి వాడుగాను. సర్వస్య దాత ఇక్కడ అంటే ఆ సర్వమును, దాతారం అంటే పోషించేటువంటి వాడు. సర్వస్య దాతారం సమస్తమును పోషించేటువంటి వాడుగను. అచింత్య రూపం అంటే ఇక్కడ ఆ ఊహింప చక్యము కాని రూపము గలవాడుగాను, సదా దివ్య రూపుడుగాను ఆ పరమ పురుషుణ్ణి స్మరించాలి. ఎందుకంటే ఆదిత్యవర్ణం తమస పరస్తాత్ అంటూ చెప్పబడుతూ ఉన్నటువంటి ఆదిత్యవర్ణం అంటే సూర్యుని వలె తేజస్సు గలవానిగా, తమస్సు అంటే తమస్సుకు పరస్తాత్ అతీతుడైనటువంటి వాడుగాను, అంటే ఆ దేవదేవుణ్ణి సూర్యుని వలె తేజస్సు గలవానిగాను, భౌతిక ప్రకృతికి అతీతుడుగాను ఆ భగవంతుణ్ణి స్మరిస్తూ ఉండాలి అని చెప్పబడుతూ ఉన్నట్టు. ముఖ్యంగా ఈ శ్లోకంలో దేవదేవుణ్ణి స్మరించేటువంటి విధానము సో చెప్పబడింది. ముఖ్యంగా అతడు నిరాకారుడో శూన్యుడో కాడు అనేటువంటి, ఆయనను ఒక సాకార రూపంగా ఎలా స్మరించాలో చెప్తూ ఉన్నారు సాక్షాత్ భగవంతుడే. సో కనుక ఆయన నిరాకారులు చెప్పినట్లుగా సో మరి ఆయన నిరాకారుడో శూన్యుడో కాదు అని చెప్తున్నారు. ఆయనను స్మరించేటువంటి విషయము చాలా సులభమైనటువంటి విషయం. సో అందుకే ఆయనను రూప సహితుడుగా మనము తెలుసుకొని ఆయనను శ్రీరాముడుగాను, శ్రీకృష్ణుడుగాను, నరసింహదేవుడుగాను, వరహ దేవుడుగాను ఆయన్ను ఆ వివిధ రూపాలలో స్మరిస్తూ మరి ఆ భగవానుడు అందరి హృదయాలలో సూక్ష్మాతి సూక్ష్మంగా హృదయస్థ పరమాత్ముడుగా కూడా ఉన్నటువంటిది. సో కాబట్టి ఆయన అణువు కంటే కూడా మిక్కిలి సూక్ష్మమైన వాడుగా చెప్పబడుతూ ఉండేటువంటిది. సో ఆయనే అణువు కంటే సూక్ష్మంగా ఉండే పరమాత్మ రూపంలో ప్రతి జీవుల యొక్క అన్ని విషయాలను ఆయన మనకి అనుమతిస్తూ ఉండేటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ భగవంతుణ్ణి ఎలా పొందాలో ఈ 10వ శ్లోకంలో చెప్తూ ఉన్నారు. ప్రయాణ కాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. సో ఇంకా చెప్తున్నారు, మరణ సమయమున ప్రాణవాయువును భ్రూణ మధ్యమమున నిలిపి. సో ఇక్కడ ఆ భ్రూణ మధ్యము అంటే రెండు కనుబొమ్మల మధ్య నిలిపి యోగ శక్తి చేత చలించని అంటే నిశ్చలమైన స్థిరమైన మనసుతో సంపూర్ణ భక్తి భావముతో దేవదేవుడిని స్మరించేవాడు తప్పక ఆ పరమ పురుషుణ్ణి పొందుతారు. అంటే మరి ఎలా పొందాలి, ఏ విధంగా ఆయన స్మరించాలో చెప్పారు. ఏ విధంగా స్మరిస్తే ఆ భగవంతుడిని పొందగలమో ఇక్కడ చెప్తున్నారు. ఎందుకంటే మరణ సమయమున మనసు భక్తితో దేవదేవుడిపై నెలకొని ఉండవలెను అనేటువంటిది మనకి ఈ శ్లోకము చెప్పబడుతూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశము. సో ముఖ్యంగా మనకి
ఆ భగవంతుని పైన. సో ఇక్కడ మనకి ఆజ్ఞాచక్రం అని చెప్తుంటారు. కనుబొమ్మల నడుమ ఆ ప్రాణవాయువును కనుబొమ్మల నడుముకు చేర్చి, ఎందుకంటే ఆ షట్ చక్రాల్లో ధ్యానంతో మనకి సూచించబడుతూ ఉంటుంది. కానీ భక్తుడు ఎప్పుడు కూడా ఈ ఈ షట్చక్ర యోగ విధానాన్ని అభ్యసించడు. భగవంతుని యొక్క నామ స్మరణ జప కీర్తనలలోనే నిమగ్నమై ఉంటాడు అని చెప్తూ ఉంటుంటాడు. అలాగే ఏ విధంగా పొందొచ్చో చెప్తున్నారు. ఏ విధంగా ఆ భగవంతుణ్ణి పొందాలో ఇక్కడ మనకి ఈ 11వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. సో ఇక్కడ చెప్తున్నారు, వేదములను ఎరిగిన వారును ఓంకారమును ఉచ్చరించువారును సన్యాసాశ్రమునందు ఉన్న గొప్ప మహర్షులను బ్రహ్మమును పొందుదురు. అంటే ఏ విధంగా ఆ బ్రహ్మాన్ని, ఆ భగవంతుణ్ణి పొందవచ్చో చెప్తున్నారు. వేదములను ఎరిగినటువంటి వాడు, ఓంకారమును ఉచ్చరించేటువంటి వాడు, సన్యాస జీవితమును గడుపుటువంటి గొప్ప యుతులైనటువంటి ఆ వారు బ్రహ్మమును పొందుతారు అని చెప్పి, అట్టి పరిపూర్ణత్వమును కోరువారు ఆ బ్రహ్మచర్య వ్రతమును అభ్యసిస్తూ ఉంటారు. దేని వలన వారు మోక్షము పొందుదురో ఆ విధానమును నేనిప్పుడు నీకు సంగ్రహంగా వివరిస్తాను అర్జున, విను అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము చూడవచ్చు. శ్రీకృష్ణ భగవానుడు అర్జునుకు ఆ ప్రాణవాయువును కనుబొమ్మల నడుమ నిలుపు ఆ షట్చక్ర యోగాభ్యాసమును ఉపదేశించినటువంటిది. మరి అర్జునుకు ఆ షట్చక్ర యోగం ఎట్లు అభివేశించవలనో తెలియదని భావించి భగవానుడు ఆ విధానాన్ని మనకి వివరిస్తూ ఉన్నటువంటిది చెప్తూ ఉన్నారు. ఎందుకంటే మనకి వేద విజ్ఞాన విధానము విద్యార్థులకు ఆరంభము నుండి తమ ఆధ్యాత్మిక ఆచార్యునితో సంపూర్ణ బ్రహ్మచర్యమును నివసించుటకు మనకి ఇచ్చేటువంటిది. సో కాబట్టి మరి ఆ బ్రహ్మము యొక్క 2 లక్షణాలను వారు గ్రహిస్తూ ఉంటారు అని చెప్తారు. ఎందుకంటే బ్రహ్మచర్యమును నివసించుచు ఓంకార ధ్వని కంపం కావించేటువంటి ఆ పరమైనటువంటి నిరాకార బ్రహ్మమును తెలుసుకోవాలి అని బోధించబడుతూ ఉండేటువంటిది. సో ఆధ్యాత్మిక జీవితము అభివృద్ధి పొందడానికి సాధన అతి ముఖ్యంగా చెప్పబడుతూ ఉంటారు. అలాగే మరి ఎందుకంటే గురువు ఆశ్రమంలో ఉండి ఆ విషయాలను మనకి చెప్తారు. కానీ ఈ కలియుగంలో మనకి అవన్నీ కూడా పాటించి ఆ గురు ఆశ్రమంలో ఉండి బ్రహ్మచర్య వ్రతాలు ఇవన్నీ కూడా చేసేటువంటిది చాలా కష్టంగా ఉంటుంది. కనుక మన యొక్క దైవిక జీవన విధానాల్లోనే ఉంటూ ఆ భగవన్నామ స్మరణం చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ శ్రీకృష్ణుని పవిత్ర నామ సంకీర్తనం తప్ప దేవదేవుని పొందడానికి వేరొక మార్గము లేదు అని చైతన్య మహాప్రభువులు ప్రకటించినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నారు. సో ఈ విధంగా ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై, సో తదుపరి మరికొంత వివరణము ఆ భగవంతుడి ద్వారా ఏ విధంగా చెప్పబడుతుందో మనము తదుపరి శ్లోకాలలో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై.